ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޑީޕީއެސް ޓެލެކުލާހާ އެކީ މިއަދު މި ބައްދަލުކޮށްލީ ޝަހާ އާންޓީ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް، ޝަހާ އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކުދިން ތައްޔާރުތަ މިއަދުގެ ފިލާވަޅުތަކަށް؟ އަވަހަށް ހިނގާ ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލަން ދޯ؟ އޭރަށް މިއަދުގެ ފިލާވަޅުތައް އަވަހަށް ފަށާލެވޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބާރަށް ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލައްޗޭ އިނގޭ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. لا أعبد ما تعبدون. ولا أنتم عابدون ما أعبد. ولا أنا عابد ما عبدتم. ولا أنتم عابدون ما أعبد. لكم دينكم ولي دين. މިހާރު އާންޓީ މިއުޅެނީ މިހަފްތާގެ ސުވާލުތައް ތިކުދިންނަށް ކޮށްލަން. މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކޮބާ؟ މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކީރިތި ޤުރުއާން. މާތް ﷲ ގެ ކަލާމްފުޅަކީ ކީރިތި ޤުރުއާން. ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވީ ކޮން ފޮތެއް؟ އަހަރުމެންގެ ރަސޫލާގެ މައްޗަށް ބާވާލެއްވީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާން. މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޛިކުރަކީ ކޮބާ؟ މާތް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މަތިވެރި ޛިކުރަކީ ކީރިތި ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާން ކިޔެވުން. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ކޮބާ؟ ކޮން ކުއްޖަކަށްބާ އެނގެނީ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ސޫރަތުލް ފާތިޙާ. ސޫރަތުލް ފާތިޙާ. ކޮން ކުއްޖަކަށްތަ އެނގެނީ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ކޮބާކަން؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ ކުރު ސޫރަތަކީ ސޫރަތުލް ކައުސަރު. ސޫރަތުލް ކައުސަރު. ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ ކޮބާ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މަތިވެރި އާޔަތަކީ އާޔަތުލް ކުރުސި. އާޔަތުލް ކުރުސި. ކީރިތި ޤުރުއާނުގައި އެންމެ ގިނައިން ބޭނުން ކުރައްވާފައިވާ އަކުރަކީ ކޮބާ؟ ވަރަށް މޮޅު. ކޮންމެސް ކުއްޖަކު ބުނެލި އަޑު އިވިއްޖެ. އަލިފް އަކުރު ދޯ؟ އަލިފް އަކުރު. ކީރިތި ޤުރުއާން ބާވާލެއްވީ ކޮން މަހެއްގަތަ؟ ކޮން ކުއްޖަކަށް އެނގެނީ؟ ކީރިތި ޤުރުއާން ބާވާލެއްވީ ރަމަޟާން މަހު. ކީރިތި ޤުރުއާން ބާވާލެއްވީ ރަމަޟާން މަހު. މިހާރު އާންޓީ މިއުޅެނީ މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ކޮން އެއްޗެއްކަމާ، މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ކޮން އެއްޗެއް ދަސްކޮށްލައިގެންކަން ކިޔާލަދޭން. މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ތާ އަކުރާ ޗަވިޔަނި އަކުރު ފާހަގަކުރަން، ތާ އަކުރާ ޗަވިޔަނި އަކުރުން ފެށޭ އެއްޗެހި ބުނަން. މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ތާ އަކުރާ ޗަވިޔަނި އަކުރު ފާހަގަކުރަން އެނގުމުން، ތާ އަކުރާ ޗަވިޔަނި އަކުރުން ފެށޭ އެއްޗެހި ބުނަން އެނގުމުން. ކޮން ކުދިންނަކަށް އެނގެނީ ތާ އަކުރާ ޗަވިޔަނި އަކުރުން ފެށޭ އެއްޗެހިތަ؟ ކުދިންނަށް ނޭނގޭތަ؟ ހިނގާބަ ބަލާލަން ތާ އަކުރާ ޗަވިޔަނި އަކުރުން ފެށެނީ ކޮން އެއްޗިއްސެއްކަން. ތާ އަކުރުން ފެށޭ އެއްޗެހި. ތާއިން ތަށި. ތާއިން ތަށި. ތާއިން ތިރި. ތާއިން ތިރި. ތާއިން ތުވާލި. ތާއިން ތުވާލި. ތާއިން ތަރި. ތާއިން ތަރި. ތާއިން ތާޖު. ތާއިން ތާޖު. ތާއިން ތަޅުދަނޑި. ތާއިން ތަޅުދަނޑި. ތާއިން ތީރު. ތާއިން ތީރު. ޗަވިޔަނި އަކުރުން ފެށޭ އެއްޗެހި. ޗަވިޔަނިން ޗިޗަންޑާ. ޗަވިޔަނިން ޗިޗަންޑާ. ޗަވިޔަނިން ޗޭނު. ޗަވިޔަނިން ޗޭނު. ޗަވިޔަނިން ޗާޓު. ޗަވިޔަނިން ޗާޓު. ޗަވިޔަނިން ޗޮކުލެޓު. ޗަވިޔަނިން ޗޮކުލެޓު. ޗަވިޔަނިން ޗިޅިޔާ. ޗަވިޔަނިން ޗިޅިޔާ. ޗަވިޔަނިން ޗީޒް. ޗަވިޔަނިން ޗީޒް. ޗަވިޔަނިން ޗަކަ. ޗަވިޔަނިން ޗަކަ. ކޮން ކުދިންނަކަށް އެނގެނީ ބައްޓަމަށް ތާ އަކުރާ ޗަވިޔަނި އަކުރު ލިޔެލަން؟ މާޝާﷲ، ވަރަށް މޮޅު. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭ ދޯ؟ އެކަމަކު މިފަހަރު ޝަހާ އާންޓީ މިއުޅެނީ ތާ އަކުރާ ޗަވިޔަނި އަކުރުގެ ބައްޓަމަށް ބްލޮކްސް ބަހައްޓާލަން. ކުދިންނަށް އެބަ ފެނޭތަ ތީރެއް؟ އެ ތީރުން ފަށާނެ. އިނގޭ؟ ތައްޔާރުތަ؟ ހިނގާ ފަށަން. ކުދިން އެކަމް ތާ އަކުރާ ޗަވިޔަނި އަކުރު މަތީގަ ބްލޮކްސް ބަހައްޓާލާފަ ވާނެ ކިތައް ބްލޮކްސްތޯ ގުނާލަން. އިނގޭ؟ ކިތައް ބްލޮކްސް ބޭނުންކޮށްގެންތޯ ތާ އަކުރާ ޗަވިޔަނި އަކުރު އަޅާލެވެނީ ގުނާލަން. ތައްޔާރުތަ؟ ހިނގާ ފަށަން. ފުރަތަމަ ތީރުން ފަށާނެ. ދެން ހަމަ ދެވަނަ ބްލޮކްސް ކައިރިއަށް ގެންދާނެ، ގެންދާނެ މައްޗަށް ގެންގޮއްސަ ކުޑަކޮށް ވަށްކޮށްލާނެ، ވަށްކޮށްލާފަ ބޮޑުކޮށް ވަށްކޮށްލާނެ، ވަށްކޮށްލާފަ ސީދަލަށް ރޮނގެއް. އަނެއްކާ ސީދަލަށް ގެންނާނެ. އަނެއްކާވެސް ސީދަލަށް ގެނެއްސަ ގަޔާ ކައިރިން ކުޑަކޮށް ވަށްކޮށްލާނެ. ވަށްކޮށްލާފަ ތިރިއަށް. މިހާރު މިއޮތީ ތާ އަކުރު އަޅާލެވިފަ ދޯ؟ ތާ އަކުރު މަތީ ބްލޮކްސް ބަހައްޓާލެވިފަ. ހިނގާ ގުނާލަން. ތާ އަކުރުގަ ކިތައް ބްލޮކްސްތޯ ބޭއްވުނީ؟ ތައްޔާރުތަ؟ ގުނާލަން. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. ކިތައް ބްލޮކްސް ބޭނުންކޮށްގެންތަ ތާ އަކުރު މި އަޅާލެވުނީ؟ 10 ބްލޮކްސް. 10 ބްލޮކްސް ބޭނުންކޮށްގެން ތާ އަކުރު މި އަޅާލެވުނީ ދޯ؟ ދެން ހިނގާ ޗަވިޔަނި އަކުރުމަތީ ބްލޮކްސް ބާއްވާލަން. ތީރުން ފަށާނެ އިނގޭ. މިފަހަރުވެސް އަކުރުމަތީ ބްލޮކްސް ބާއްވާލާފަ ވާނެ ގުނާލަން ކިތައް ބްލޮކްސްތޯ ބާއްވާލެވުނީ. ތައްޔާރުތަ؟ ފުރަތަމަ ތިއްކިން ތީރުން ތިރިއަށް. ތިރިއަށް ގެންނާނެ ކުދިން ގަޔާ ކައިރިއަށް. ގެންނާނެ، ގެންނާނެ، ގެނެއްސަ ސީދަލަށް ގަޔާ ކައިރިއަށް ގެންނާނެ އިނގޭ. ގެނެއްސަ ގަޔާ ދުރަށް ކުޑަކޮށް ވަށްކޮށްލާނެ. ވަށްކޮށްލާފަ އަނެއްކާވެސް ގަޔާ ކައިރިއަށް ތިރިއަށް ގެންނާނެ. ގެނެއްސަ އަނެއްކާވެސް ގަޔާ ކައިރިއަށް ކުޑަކޮށް ވަށްކޮށްލާފަ ތިރިކޮށްލާނެ. މިހާރު މިއޮތީ ޗަވިޔަނި އަކުރު އެޅިފަ. ކުދިންނަށް އެނގޭނެތަ މިގޮތަށް އަކުރުމަތީ ބްލޮކްސް ބާއްވާލަން؟ ދެން ހިނގާ ގުނާލަން ކިތައް ބްލޮކްސް ބޭނުންކޮށްގެންތޯ ޗަވިޔަނި އަކުރު މި އަޅާލެވުނީ. ގުނާލައްޗޭ ހުރިހާ ކުދިން ވަރަށް ބާރަށް އިނގޭ. ގުނާލަން. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. ކިތައް ބްލޮކްސް ބޭނުންކޮށްލެވުނީ؟ 10 ބްލޮކްސް. ތާ އަކުރަށްވެސް، ޗަވިޔަނި އަކުރަށްވެސް މި ބޭނުންކޮށްލެވުނީ 10 ބްލޮކްސް. ތިކުދިން ވާނެ އިނގޭ، ތިކުދިން މަންމަމެން ކައިރި ބުނާނީ ބޮޑުބޮޑު އަކުރެއް އަޅާލަދޭށޭ. ދެން ތިކުދިން ވެސް ވާނެ ތިކުދިން ކުޅެން ގެންގުޅޭ ބްލޮކްސް އަކުރުމަތީ ބާއްވާލަން އިނގޭ. އޭރުން އަކުރު ބައްޓަމަށް ލިޔެލަން ވެސް އެނގޭނެ. އަކުރު ކިޔަން ވެސް އެނގޭނެ. މިހާރު މިއޮތީ ތާ އަކުރާ ޗަވިޔަނި އަކުރުގެ ހަރަކާތެއް. ކުދިންނަށް އެބަ ފެނޭތަ ތަސްވީރުތަކެއް؟ ތަސްވީރަށް ރަނގަޅަށް ބަލާލާފަ ވަރަށް ބާރަށް އެއީ ކޮން އަކުރަކުން ފެށޭ ތަސްވީރެއްކަން ބުނެލަދޭންވީ. ދެން ތިރީގަ އެބަ ފެނޭނު ގޮޅިއެއް. އެ ގޮޅީގަ ތަސްވީރު ފެށޭ ރަނގަޅު އަކުރު ލިޔެލާނެ. ކުދިން ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ މި ފެންނަނީ ތާޖު. ތާޖު. ތާޖު މި ފެށެނީ ކޮން އަކުރަކުން؟ ތަ، ތަ، ތާޖު. ކޮން އަކުރެއް އެ؟ ތާ އަކުރު. ވަރަށް މޮޅު، މާޝާﷲ. ދެވަނައަށް މި ފެންނަނީ ކޮން ތަސްވީރެއް؟ ޗޮކުލެޓު. ޗޮކުލެޓު. ޗޮކުލެޓް މި ފެށެނީ ޗޮ، ޗޮ، ޗޮކުލެޓު. ކޮން އަކުރެއް؟ ބާ އަކުރުތަ؟ ނޫން. ޗޮ، ޗޮ، ކޮން އަކުރެއް އެއީ؟ ޗަވިޔަނި އަކުރު. ވަރަށް ރަނގަޅު. ޗަވިޔަނި ޗޮކުލެޓު. ދެން މި ފެންނަނީ ތަރިއެއް. މާޝާﷲ، ވަރަށް މޮޅު. ތަރި. ތަރި. ތަރި ފެށެނީ، ތަރި ފެށެނީ ތާއިން. ތަރި ފެށެނީ ތާއިން. ދެން މިއޮތީ ޗިޅިޔާ. ޗިޅިޔާ. ޗިޅިޔާ ފެށެނީ ކޮން އަކުރަކުން؟ ވަރަށް ރަނގަޅު. ޗަވިޔަނި އަކުރުން. ޗަވިޔަނި ޗިޅިޔާ. ޗަވިޔަނި ޗިޅިޔާ. ދެން މިއޮތީ ކޯއްޗެއް މީ؟ ތަޅުދަނޑި. ތަޅުދަނޑި. ތަޅުދަނޑި މި ފެށެނީ ކޮން އަކުރަކުން؟ ވަރަށް މޮޅު، މާޝާﷲ. ތާ. ތާ. ތާއިން ތަޅުދަނޑި. ތާއިން ތަޅުދަނޑި. ދެން މީނީ ޗީޒް. ޗީޒް. ކޮން އަކުރަކުން ބާ ޗީޒް މި ފެށެނީ؟ ޗަވިޔަނި. ވަރަށް މޮޅު، މާޝާﷲ. ޗަވިޔަނި ޗީޒް. ޗަވިޔަނި ޗީޒް. ހިނގާ އަދި އެއްފަހަރު ކިޔާލަން. ހުރިހާ ކުދިން ވަރަށް ބާރަށް ޝަހާންޓީއާއެކީ ކިޔާލައްޗޭ އިނގޭ. ކިޔާލާ. ތާ، ތާ، ތާއިން ތާޖު، ތާއިން ތާޖު. ޗަވިޔަނި، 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 ޗޮކުލެޓް. ޗަވިޔަނި، ޗޮކުލެޓް. ތާ، ތާ، ތާއިން، ތަރި. ތާއިން، ތަރި. ޗަވިޔަނި، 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 ޗިޅިޔާ. ޗަވިޔަނި، ޗިޅިޔާ. ތާ، ތާ، ތާއިން، ތަޅުދަނޑި. ތާއިން، ތަޅުދަނޑި. ޗަވިޔަނި، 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 ޗީޒް. ޗަވިޔަނި، ޗީޒް. ކޮން ކުދިންނެއްތަ ގޭމެއް ކުޅެލަން ބޭނުންވަނީ؟ މިހާރު ޝަހާ އާންޓީ މިއޮތީ ގޭމެއް ތައްޔާރުކޮށްލަން. ކިހިނެއްބާ މި ގޭމް ކުޅެލާނީ؟ ކުދިންނަށް އެބަ ފެނޭތަ ތާ އަކުރާ ޗަވިޔަނި އަކުރު ލިޔެލާފަ ހުރި ތަށިތަކެއް؟ އަދި އެބަ ފެނޭ ތިރިން ދެ ބޯޅަ ވެސް ދޯ؟ ރަތްކުލާގެ ބޯޅައިން ހުރިހާ ތާ އަކުރު ޖަހާފަ ހުރި ތަށިތައް ވައްޓާލާނެ އިނގޭ. ދެން ފެހިކުލާގެ ބޯޅައިން ހުރިހާ ޗަވިޔަނި އަކުރު ޖަހާފަ ހުރި ތަށިތަކެއް ވައްޓާލާނެ. ފަހަރަކު ބޯޅައެއް، ފަހަރަކު ތައްޓެއް ވައްޓާލާނެ. ތައްޔާރުތަ އެހެންވީމަ ހުރިހާ ކުދިން؟ ހިނގާ ގޭމް ފަށަން ދޯ؟ ކުދިން ވާނެ އާންޓީއަށް އަކުރު ދައްކާލަން. ޝަހާ އާންޓީ ބޯޅަ އެއްލާނަން އެ ތައްޓަކާ ދިމާލަށް. އިނގޭ؟ އެންމެ ފުރަތަމަ ޝަހާ އާންޓީ މި ނަގަނީ ރަތްކުލައިގެ ބޯޅަ. ކޮން އަކުރެއް ލިޔެފަ ހުރި ތައްޓެއްތަ ރަތްކުލައިގެ ބޯޅައިން ވައްޓާލަން ޖެހޭނީ؟ ތާ އަކުރު. އެހެންވީމަ އަވަހަށް ތާ އަކުރެއް ދައްކާލާ. ތާ. މީނީ ތާ އަކުރެއް ދޯ؟ ދެން ފެހި ބޯޅައިން ޗަވިޔަނި އަކުރު. އަނެއްކާވެސް ތާ އަކުރު. އަނެއްކާ ޗަވިޔަނި އަކުރު. ތާ އަކުރު. ދެން ކޮން އަކުރެއް؟ ދެން ކޮން ބޯޅައެއް ނަގާނީ؟ ފެހި ބޯޅަ. ޗަވިޔަނި އަކުރު. ދެން ތާ އަކުރު. ދެން ކޮން އަކުރެއްބާ؟ އަނެއްކާވެސް ނަގާނީ ރަތް ބޯޅަތަ؟ ނޫން، ދެން ނަގާނީ ފެހި ބޯޅަ. ދެން ނަގާނީ އަނެއްކާވެސް ރަތް ބޯޅަ ނަގާފަ ކޮން އަކުރެއް ވައްޓާލާނީ؟ ތާ އަކުރު ލިޔެލާފަ ހުރި ތަށި ދޯ؟ ދެން ނަގާނީ ކޮން ބޯޅައެއްތަ؟ ކޮން އަކުރެއް ދެން ވައްޓާލަން ޖެހޭނީ؟ ޗަވިޔަނި އަކުރު. އެހެންވީމަ ފެހި ބޯޅަ ދޯ؟ ދެން ރަތް ބޯޅަ. ވަރަށް ރަނގަޅު. ދެން ފެހި ބޯޅަ. ކޮން އަކުރެއްތަ ފެހި ބޯޅައިން މި ހޯދާލަނީ؟ ކޮން އަކުރެއް ލިޔެލާފަ އިން ތައްޓެއް މި ވައްޓާލަނީ؟ ވަރަށް ރަނގަޅު. ޗަވިޔަނި އަކުރު. ދެން ތާ އަކުރު. އަނެއްކާވެސް ރަތް ބޯޅަ ދޯ ނަގާނީ ޗަވިޔަނި އަކުރު އިން ތަށި ވައްޓާލަން؟ ނޫން، ޗަވިޔަނި އަކުރު ލިޔެލާފަ އިންނަ ތަށި ވައްޓާލާނީ ކޮން ކުލައިގެ ބޯޅަޔަކުން؟ ފެހި ކުލައިގެ ބޯޅައިން. ވަރަށް ރަނގަޅު. ދެން ނަގާނީ ކޮން ކުލައިގެ ބޯޅައެއް؟ ވަރަށް މޮޅު. ރަތް ކުލަ. ރަތް ކުލައިން ތާ އަކުރު ލިޔެލާފަ ހުރި ތަށި މި ވައްޓާލީ. ދެން ފެހި ކުލައިން، ފެހި ކުލައިގެ ބޯޅައިން ޗަވިޔަނި އަކުރު ލިޔެލާފަ ހުރި ތަށި. އަނެއްކާ ރަތް ކުލައިގެ ބޯޅައިން ތާ އަކުރު ލިޔެލާފަ ހުރި ތަށި. ދެން އަނެއްކާވެސް ފެހި ބޯޅަ ނަގަން. އޭރުން ޗަވިޔަނި އަކުރު ލިޔެލާފަ ހުރި ތަށި ވައްޓާލެވޭނެ ދޯ؟ ދެން ރަތް ބޯޅައިން ތާ އަކުރު ލިޔެލާފަ ހުރި ތަށި. ދެން އިނީ އެންމެ ތައްޓެއް. އެއީ ކޮން ކުލައިގެ ބޯޅަޔަކުން ވައްޓާލަން ޖެހޭ ތައްޓެއްތަ؟ ރަތް ކުލަތަ؟ ނޫނީ ފެހި ކުލަތަ؟ ކޮން ކުލަޔަކުން؟ ވަރަށް މޮޅު. ފެހި ކުލައިގެ ބޯޅައިން. ވަރަށް މޮޅު، މާޝާﷲ މިކުދިން. މިހާރު މިއޮތީ މިއަދުގެ ޓެލިކުލާސް ނިންމާލާ ވަގުތު ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށް ތާ އަކުރާ ޗަވިޔަނި އަކުރު ފާހަގަކޮށްލަން އެނގޭނެ ކަމަށް، ތާ އަކުރާ ޗަވިޔަނި އަކުރުން ފެށޭ އެއްޗެހި ބުނެދޭން އެނގޭނެ ކަމަށް. މިއަދުގެ ޓެލިކުލާސް ނިންމާލާފަ ޝަހާ އާންޓީ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.